रोम रोम भाइयों, रुको जरा सबर करो। शाबाश बेटा। गिरीश का सुनने का गाना ये बेटा কইছি কতগুলা বাচ্চা জন্ম দিছি কতগুলা বাচ্চা জন্ম हमारे यहाँ ऐसा ही সিটি रोम रोम भाइयों, अरे कोई सिस्टम चेक फाड़ देंगे। खत्म बाय बाय टाटा এমন করত কে আমি কি রে কইলাম এতগুলা বাচ্চা জন্ম দিছ না এতগুলা বাচ্চা কি হরে দেশের জনসংখ্যা বাড়িয়া যাইতাছে আরে আজকে মারি গেলাম ওর কাছে আরে না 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 এগুলো কাকা মাথা হয়ে গেছে তো চলো আমরা চলে যাই কাকা এগুলো ভালো করে দেখো হ্যাঁ